영상을 켜봤어요. 많이 들어와 주세요. 바다님, 딸기님 윤차하지 마세요. 유자님 감사해요. 바다님, 유자님한테 초반하지 마세요. 유자님 말이 맞아요. 차가 괜찮아. 근데 지금 바다라는 분하고 딸기라는 분이 윤차하셔. 딸기님 이건 뭐죠? 그리고 바다님하고 딸기님이 잘못이 없다고요? 그건 님이 이기적이어서 그렇게 생각하시는 건가요? 네네, 안 봐줘도 되니까 님들 마음대로 하세요. 초반하시고 구독자 없다고 무시하신 거 꼭 복수할 거예요. 저 실시간 끌게요. 그렇게 버튜는 열심히 폭업해서 구독자가 20만 명이 되는데, 안녕하세요 여러분, 20만 명 기념으로 실시간 켰어요. 모두 안녕하세요. 수박님 반모 됩니다. 전 11려예요. 그래. 딸기님, 바다님 안녕하세요. 딸기님하고 바다님은 반모 안 받아요. 윤차라뇨? 님들이 먼저 윤차해서 반모 안 받는 거예요. 저 구독자 별로 없을 때 그랬잖아요. 캣번도 있으니까 저격 신고할게요. 네, 됩니다. 전 11려예요. 알았어, 친하게 지내자. 빠이. 안녕히 가세요. 그럼 저도 실시간 끌게요. 여러분, 딸기님하고 바다님 많이 저격해주세요.